วิธีสังเกตผู้หญิงที่ล้มผัวเขา หรือว่าเด็กของเสีย ผู้หญิงที่ถืกผู้ชายเลี้ยง ถืกผัวเขาเจ้าเลี้ยง สังเกตได้ง่ายๆ จากหกข้อนี้เนาะ ข้อที่หนึ่งนั่นก็คือ ผู้หญิงประเภทนี้จะใช้ชีวิตดีๆ กินอาหารดีๆ เที่ยวบ่อนดีๆ และที่สำคัญก็คือ เขาจะนอนโฮงแฮมดีๆ นอกจากนี้เขาจะเช็คอินอยู่ที่ห้างหรูๆ อลังการ ไลฟ์สไตล์ของเขานี่นะ มันจะตรงกันข้ามกับอาชีพหน้าที่การงานที่เขาเฮ็ดอยู่เนาะ มันจะผิดปกติต่อกับเงินเดือนของเขา เงินเดือนน้อยเดียว แต่ว่าเขาเที่ยวแบบอลังการ เที่ยวแบบลูกเศรษฐี แต่ทั้งๆ ที่ตัวเองนั้นพ่อแม่บ่ได้เป็นเศรษฐี สอง เฟอร์นิเจอร์ในตัวของเขานี่นะ มันจะติดแบรนด์เนม หมายถึงว่าจะไปซื้อกระเป๋าที่ว่าแบบมันหรูๆ หรือว่าจะออกแบรนด์แด่หน่อยหนึ่งมาใส่ เสื้อผ้าก็จะติดแบรนด์เนม หรือว่าโมง หรือว่าเกิบ นั่นจะโชว์ตัวเองลงโลกโซเชียลว่าตัวเองนี่นะเป็นคนที่มีเงิน โดยที่บ่ฮู้ที่ไปที่มา สาม บ่ค่อยจะลงรูปที่เฮ็ดเวียก อยู่กับบ่อนเฮ็ดเวียกของตัวเอง ย้านคนอื่นจับได้ว่า เอ้า เฮ็ดเวียกเท่านี้ เป็นหยังคือใช้ชีวิตหรูแท้ เฮ็ดอีหยังคือว่ามีเงินหลายแท้ เขาย้านคนที่จะจับเขาได้ ก็จะบ่ลงรูปเวลาที่เขาเฮ็ดเวียก หรือว่าหน้าที่การงานของเขาลงเรื่อยๆ ย้านคนจะสงสัยว่าหน้าที่การงานของเขากับเงินเดือนที่เขาใช้เขาจ่ายเนี่ยนะ มันแตกต่างกัน สี่ ถ่ายรูปวิวงามๆ ถ่ายรูปอาหารงามๆ แล้วก็มักจะเซลฟี่ตัวเองผู้เดียว โดยที่บ่มีผู้ชายนำ บ่มีหมู่ บ่มีคู่นำ ถ้าจะถ่ายติดผู้ชายก็อาจจะถ่ายแต่แขน แต่ขา ปิดบังหน้า เพื่อหยัง เพื่อย่านจักหน่อยเมียเขาสิมาจับได้ เพื่อย่านจักหน่อยหมู่คู่สิฮู้ว่าตัวเองอะควงผัวคนอื่น ห้า ทำตัวเองโสดอยู่ตลอด แล้วเวลาโพสต์หยังก็แล้วแต่จะบ่โพสต์ฮอดผู้ชาย จะโพสต์แต่ชีวิตดีๆ อย่างเดียว เฮ็ดทุกอย่างคือตัวเองเป็นผู้ดีที่สุดเลย ทั้งๆ ที่รูปตัวนั้นน่ะ มันแม่นผู้ชายถ่ายรูปให้ทั้งนั้น หก ผู้หญิงประเภทนี้จะบ่ค่อยมีหมู่ บ่ค่อยมีสังคม เพราะหยัง เพราะว่าเสี่ยบ่ให้ออกไป ฉะนั้นจะต้องอยู่บ้าน จะต้องเที่ยวบ่อนที่ตัวเองไปเที่ยวผู้เดียว และที่สำคัญก็คือ ถ้าจะไปก็ต้องไปกับหมู่ที่ล้มผัวคนอื่นเช่นเดียวกัน จะไปผู้หญิงนำกันหลายๆ คน เวลาผัวเขาหรือเสี่ยโทรหา ก็จะต้องได้ไปสแตนด์บาย จะต้องเอาร่างกายตัวเองไปถวายเขาแบบทันใจ เสี่ยจะบ่มีเวลาหลาย เสี่ยจะมีโดนๆ มีเวลาเทื่อหนึ่ง โทรตอนใดต้องทันตอนนั้น ดังนั้นเขาถึงจะเลี้ยงเฮา ฉะนั้นผู้หญิงประเภทนี้เขาจะบ่ค่อยออกสังคม เขาบ่ค่อยที่จะมีหมู่ และนอกจากนี้คือเขาจะบ่โพสต์ถึงรูปครอบครัว ว่าย้านคนอื่นจะฮู้ประวัติของตัวเอง ว่าตัวเองนะมาจากครอบครัวที่ลำบาก ฉะนั้นหกอย่างนี้เอาไปสังเกตได้เลยว่าผู้หญิงที่ล้มผัวเขา เด็กที่เป็นเด็กเสีย หรือว่าถืกผัวเขาเลี้ยงจะใช้ชีวิตแบบนี้